1 lakh అబో 1 lakh అబో వస్తుంది. మెయింటెనెన్స్ దీనిలో దాన ఖర్చు అన్ని పోను. నాకు మినిమం ఈ రెయిన్ సీజన్ అయితే 1 lakh వస్తుంది. ఇంకా మిగతా సీజన్ అయితే 60 to 80 మధ్యన వస్తుంది. 60 to 80 మధ్యన అంటే అన్నిటికి అన్ని పోను. హాయ్ ఫ్రెండ్స్, ఈరోజు అయితే మనం వచ్చేసి వనపర్తి జిల్లా పెద్దగూడెం గ్రామంలో ఉన్నాం. అన్న దగ్గర అయితే ఉన్నాం. అన్న అయితే ఒకసారి మనం పరిచయం చేసుకున్నాం. ఓకే అన్న, నమస్తే అన్న. నమస్కారం. మీ పేరు అన్న? శివశంకర్. నా పేరు శివశంకర్. అన్న చెప్పండి, మీరు ఈ గేదెలు మీ దగ్గర ఎన్ని ఉన్నాయి? మీరు ఎప్పుడు స్టార్ట్ చేశారు గేదెలు? నేను 25 years అవుతుంది గేదెలు స్టార్ట్ చేసి. 25 years అయితే అప్పుడు వచ్చేసి 1-2 గేదెలు మాత్రమే ఉండేవి. అవునా? ఆ నుంచి డెవలప్ చేస్తూ ఇప్పుడు ఒక 25 బళ్ళు 30 దాకా ఉంటాయి అన్నమాట. 30 గేదెలు అంటే మీరు ఫస్ట్ పెట్టడం ఏ బ్రీడ్ పెట్టారు? మామూలు మన చిలకబర్లు పెట్టినాం. చిలకబర్లే దాని నుంచి డెవలప్ చేస్తూ ఒక్కో దానికి డెవలప్ చేస్తూ ఏదో క్రాస్ బీడ్లే పెట్టినా. మరి హైయర్ రేంజ్ పెట్టుకొని చేస్తే ఆ హైయర్ రేంజ్ అనేది మనకు అంత సెట్ కావు. మనం ఏంటంటే చూనికి అప్పటికే పెట్టుకుంటాం, కానీ తర్వాత దాని నుంచి ప్రాబ్లమ్స్ కూడా అలాగే ఉంటాయి. భగవంతుడు సహకరించకపోతే కూడా సమస్యలు ఎక్కువైతే ఇదైతే. అదే నార్మల్ దాంట్లో ఏంటంటే లాభాలు తక్కువ, మిడిల్ ఉంటే నష్టాలు కూడా తక్కువ ఉంటాయి. ప్రాబ్లం ఉండదు. మన వాతావరణం అన్నిటి సెట్ అయితే అవైతే మన వాతావరణం సెట్ కాక ఇప్పుడు మన హర్యానాలు తెస్తాం. హర్యానాలు తెస్తే లార్జ్ బీడ్స్, అవి పాలు ఎక్కువ ఇస్తాయి. కానీ మన వాతావరణం చనిపోక బై మిస్టేక్ ఏమైనా అయింది అనుకో, అవి అయితే ఆర్థికంగా నష్టపోవాల్సి వస్తుంది. అందుకని మనం దానిలో క్రాసింగ్ చేసి మనది డెవలప్ చేసుకుంటూ అట్లా తీసుకొచ్చుకున్నాం అనమాట. ఇప్పుడు మళ్ళీ మీకు ఇంకా ముర్రా జాతి గేదెలు పెట్టాలనే ఆలోచన అయితే లేదా? ప్రజెంట్ అయితే ముర్రా జాతి గేదెలు పెట్టుకోకుండా దీని దగ్గర చూసుకోవడం బెటర్ దాన్ నా ఒపీనియన్ అయితే మాత్రం. అవునా? ఎందుకంటే హయ్యర్ బేడ్ కి పోయిన తర్వాత దానికి మెయింటెనెన్స్ హయ్యర్ ఉంటుంది. అలాంటప్పుడు దాని నుంచి లాభం కంటే కూడా ఖర్చు లేకపోతే లాస్ట్ మీద దీంతో ఈడికే వస్తుంది. అంత చేసినా అని ఈడికే వస్తుంది, ప్రాఫిట్ ఈడికే వస్తుంది. అందుకే ఇదైతే మనకి ఏంది బయట వేస్తుంది, ప్రశాంతంగా ఉంటది. మనకు కూడా ఇంకో రోగాలు ఒత్తిడి కూడా దీనిలో తక్కువ ఉంటుంది కొద్దిగా. అవునా? ఇది ఉత్పత్తి మన దానికి వెళ్ళి ఉత్పత్తి అయి ఉంటది కదా. అది వచ్చేసి ఇప్పుడు హరియానాకి ఇచ్చిన ఇది క్వశ్చన్ 10 లీటర్లు ఇస్తుంది అంటారు షెడ్ లో పెడితే. ఆ షెడ్ లో పెట్టి ఆ దాన అవన్నీ మెయింటెనెన్స్ మనం ఇక్కడ పల్లెటూరులో మనం అంత పూర్తి అక్కడ చేసినంత రేంజ్ లో చేయలేం యాక్చువల్లీ. ఎక్కడ వదిలే అట్లా చేయలేం. కాబట్టి ఈ క్రాస్ బ్రీడ్లే దాంట్లోనే ఉత్పత్తి మనం పునరుత్పత్తిలో సామర్థ్యాన్ని మనం పెంచుకొని ఆ సెమెన్స్ ద్వారా కానీ లేకుంటే మంచి హైబ్రిడ్ పోతు పెంచుకొని కానీ ఆ విధంగా చేసుకొని ఇస్తే అది ఈజీ ఈ రోజు 4 నుంచి 5 లీటర్లు ఇస్తుంది పూటకి. చాలా, అంతకంటే మనం పెట్టే దానికి మనం దేవుడి తిండికి 5 లీటర్లు పూటకి ఇచ్చినా మనకు ప్రాఫిట్ వస్తుంది. ఇప్పుడు మీరు దీనికి ఏమంటారు, దానా ఏమేమి ఇస్తారన్న? దానా ప్రజెంట్ గా వచ్చేది మేము తౌడు, నూక, పరం అని అది, దాంతో పాటు బీర్దాన కూడా వాడుతున్నాం. ఈ పచ్చిగడ్డి సూపర్ నేపర్ గడ్డి కానీ సూపర్ నేపర్ వాడతారా? ఎంత పొలాలు వేసారన్న? ఒక 1/2 acre పెట్టిన ప్రజెంట్ గా. తర్వాత వచ్చేసి అయితే వర్షాకాలంలో 1/2 acre పెడతాం, ఎందుకంటే బయట కొద్దిగా పచ్చిగడ్డి మేస్తాయి కాబట్టి వర్షం తక్కువ ఉంటుంది. ఇప్పుడు మళ్ళీ 1 acre పెడతాను. ఇప్పుడు మీరు ఇన్ని బర్రెలు మెయింటెనెన్స్ చేస్తున్నారు, మీరే మేపుతారా, మీ వల్ల మేపుతారా, లేకుంటే బయట ఏమన్నా వర్కర్ పెట్టుకున్నారా? ప్రజెంట్ లాస్ట్ ఇప్పటి వరకు కూడా మా సొంతమే. ఎవరిపై ఆధారపడాల్సిన ఇది లేదు, ఓన్ గానే చేసుకుంటారా? ఓకే, చెప్పండి అన్న. మరి ఈ మీకు ఒక రోజు వచ్చేసి ఎన్ని లీటర్ల పాలు వస్తారు మీరు? నాకు వచ్చేసి ఇప్పుడు 10 బర్రెలు పాలు ఇస్తున్నాయి. 10 బర్రెలు నేను కనీసం ఇప్పుడు 60 లీటర్స్ ప్లస్ అమ్ముతుంటాను. 60 లీటర్స్ అంటే పూటగా 2 times కలిసి. యావరేజ్ వచ్చేసి పర్ డే 6 లీటర్స్ వస్తాయి ఈచ్ బఫెల్లో అన్న. ఇప్పుడు మీరు అందరికన్నా ఈడ మిమ్మల్ని కనుక్కున్న వాళ్ళను కూడా చాలా మంది ఏంటంటే అన్నకైతే ఎక్కువ తెలుసు అన్నట్లుగా కొంతమందిని ఎంక్వైరీ చేసి చెప్పారు. ఇంకా మీ అనుభవం ఎట్లా మెయింటెనెన్స్ చేసుకుంటే గేదెల షెడ్ అనేది లాస్ లో వెళ్ళిపోకుండా లాభాలలో ఉంటాం? ఒకవేళ కొత్త స్టార్ట్ చేయాలనుకున్న వాళ్ళు ఏ రకంగా పెట్టుకుంటే మంచిగా ఉంటుంది? మనం మిడిల్ క్లాస్ ఫ్యామిలీస్ తీసుకుంటే అసలు వీటిని మనం ఫస్ట్ నార్మల్ గేదెలు తీసుకోవడం బెటర్ దాన్. ఫస్ట్ హయ్యర్ గా 1,00,000 రూపాయలు 2,50,000 పెట్టి ఆ గేదెలు తెచ్చుకొని మనం మెయింటెనెన్స్ చేసే కంటే మిడిల్ గా అంటే ఇప్పుడు వచ్చేసి మన సంకర్ జాతి గేదెలు వచ్చేసి మినిమం 60 to 80 మధ్యలో వస్తాయి. అది మిల్క్ కూడా 8 to 6 లీటర్స్ ఇస్తాయి. 6 to 8 లీటర్స్ వరకు ఇస్తుంది పర్ డే. హయ్యర్ ఇల్లింగ్ అయితే ఇవ్వవు. ఇచ్చినాయి అనుకుంటే కూడా 8,000 పెట్టినంటే 10 లీటర్స్ కంటే ఎక్కువ అయితే ఇవ్వదు. మనం పెట్టే మెయింటెనెన్స్ 10 లీటర్స్ కంటే బిలోనే, హయ్యర్ అయితే రాదు. చెప్తారు కొంతమంది, నాది 10 లీటర్లు ఇచ్చింది, 10 లీటర్లు అవన్నీ సోది ఒకటి మాటలు అవన్నీ. కానీ 8 లీటర్స్ అయితే పక్క 8 లీటర్స్ ఒక లీటర్ ఒక బర్రె వచ్చేసి 8 లీటర్స్ ఇచ్చిందంటే నీవు 80,000 రూపీస్ నీ ఫార్ కాస్ట్ పెట్టి తెచ్చుకున్నా అని నీ క్లాస్ కాదు. ఎందుకంటే ఈ రోజు ఇదే మార్కెట్ లో మనం ఓన్ ఏదైనా కానీ మనం ఓన్ చేసుకుంటే 10 రూపాయలు ప్రాఫిట్ వస్తుంది. అవును, మనం తీసుకుపోయి మనం ఏ బిజినెస్ చేసినా ఏ పని చేసినా కష్టపడాలి.
మనం కష్టపడితే ఆదాయం వస్తుంది. కష్టపడకుండా మనం సర్వే మా దగ్గర 10 లీటర్లు ఉన్నాయి, 10 లీటర్లు తోన పోస్తుంటే అదే 60కే పోతాయి. అదే 10 లీటర్ మనం తిరిగి సేల్ చేసుకుంటే 10 రూపాయలు లాభం, 10 రూపాయలు లాభం వస్తుంది. మనం తిరిగి సేల్ చేసుకుంటే 80 రూపాయలు లీటర్ పోతుంది. అదే మనం తీసుకు ఒక తోనే పోసుకుంటే 60 రూపాయలు లీటర్ వస్తుంది. 20 రూపాయలు లీటర్. మనం ఇంత కష్టపడతాం కానీ ఆ చిన్న టెక్నిక్ మనం పాటిస్తలేం. అవును, మనం కష్టపడి చేసుకుంటలేదు, సేపు సుఖపడుతున్నాం. ఇదే ఇంత కష్టం చేస్తాం, తీసుకుని ఒకతోనే కుమ్మరి చేస్తాం. ఒకతోనే ఇల్లు ఎవరు చేస్తారు రిస్క్. అవును, అట్లా కాకుండా మనం చేసిన దాన్ని ఇక్కడ ఇంత రిస్క్ పడి చేస్తాం కానీ కొద్దిగా ఓపెట్టుకుని పని చేసుకుంటే మనకి ప్రాఫిట్ ఇంకా ఎక్కువ వస్తుంది. ఇప్పుడు మీకు ఇట్లా కేంద్రానికి వస్తే 1 లీటర్ ఎమ్మడి మీకు 10 రూపాయలు తక్కువైనా కూడా ఇప్పుడు 60 లీటర్ల కంటే 600 రూపాయలు లాసే కదా. ఒక కూలి మంచి మనం కూలానికి ఇచ్చినంత ఇక్కడ వెళ్ళిపోతుంది. నువ్వు వేస్ట్ అది. అదే వాన్ బతికిచ్చే కంటే అదే మనం కొద్దిగా ఇంత పొద్దున స్నానం చేస్తావు, 1 గంట సేపు చేస్తే అయిపోయింది కదా. అవునవును, 1 గంట సేపు కష్టపడితే అంటే ప్రాఫిట్ వచ్చేస్తుంది. ఓకేనా. మరి మీరు ఈ షెడ్ కు ఎంత అమౌంట్ ఖర్చు చేశారన్న? నేను ఓన్లీ దీని మీద 120,000 మాత్రం పెట్టిన. దీని మీద 120,000 1,20,000. ఇప్పుడు మీకు బర్రెల్లో ఇప్పుడు ఈ రోగాలు ఇవన్నీ వస్తుంటాయి కదన్నా, దీనికి ఏ రకంగా మీరు రోగ నిరోధక శక్తి గురించి మీరు ఎట్లా ఏ రకంగా పరిశోధిస్తారు మీరు? అంటే ఇప్పుడు పశువు మేస్తలేదు, డల్ ఉంది, డల్ ఎందుకు ఉంది ఫస్ట్ అబ్జర్వ్ చేస్తాం. ఒకసారి కొన్ని సందర్భాలు బాగా నిండినాక కూడా ఒకసారి డల్ ఉంటది, ఒక్కోసారి దానికి సిక్ అయి ఉంటది, అది మనకు కనపడదు బయటికి. డల్ ఉంటుంది, డల్ ఉన్నప్పుడు థర్మామీటర్ మనం ఫస్ట్ టెంపరేచర్ చెక్ చేసుకున్నాం అంటే ప్రాబ్లం లేదు. టెంపరేచర్ బట్టి టెంపరేచర్ పెరిగింది అనుకో వాటి మీద సిక్ అయినట్టు, దాన్ని బట్టి ఫస్ట్ మామూలు టెంపరేచర్ సంబంధించి ఇంజెక్షన్స్ ఇస్తాం. అప్పుడు కూడా తగ్గలేదు అంటే అది ఇంకా బాగా సిక్ అయిందని మనం అబ్జర్వ్ చేస్తాం. దాన్ని బట్టి యాంటీబయాటిక్స్ అవి చేసుకుంటే దాంతో పాటు డాక్టర్ సలహాలు కూడా మనం తీసుకుంటాం అనమాట. అన్న ఇప్పుడు మీరు ట్రీట్మెంట్ మీరే చేసుకుంటారు దీనికి? నేను 90% సొంతంగా చేసుకుంటాను. అంటే మెడిసిన్ అన్ని ఇక్కడనే ఉంటాయి మీ దగ్గర? అంటే బయట మార్కెట్ లో తెచ్చుకుంటా మెడిసిన్, నా ఓన్ గానే పెట్టుకుంటా మెడిసిన్. ఓన్ గానే పెట్టుకుంటారా? మరి దూళ్ళకు మీరు ఏ రకంగా తీసుకుంటారు ఇది ఈ రోగాలు రాకుండా? ఇంకొకటి దీనికి మెయింటెనెన్స్ ఎట్లా చూసుకుంటారు దూళ్ళకి? దూళ్ళకి ఫస్ట్ మెయిన్ ఇంపార్టెంట్ నటల మందు. నటల మందే ఇంపార్టెంట్ అసలు. దాంతో పాటుగా మనం బ్రూటోన్ కానీ మన లివర్ టానిక్ బ్రూటోన్ ఇవి పెట్టుకొని చూసుకుంటే సమస్యలు పెద్దగా రావు. మెయిన్ మనం నటల మంది ఆపుకోవడం వల్ల చాలా రోగాలు రావడానికి కారణం దూళ్ళ వరకు వస్తాయి. అది పరిస్థితి. దీనికి మంత్లీ విటమిన్ ఏ వేసుకుంటే కూడా ఇంకా బెటర్ అది అన్నమాట. 5 years కి 1 year ఒక 5% ఎక్స్పైర్డ్ విత్ ఇన్ సెకండ్ల మీద అంత ఇదే అయింది. ఎందుకన్నా ఎట్లా? అది ఎందుకు అనేది మాకే అర్థం కాలేదు. డాక్టర్ తీసుకొచ్చిన అన్ని అసలు పోస్ట్ మార్టం చేసి అవన్నీ చేస్తే కూడా ఎక్కడ రిజల్ట్ దొరకలేదు. అప్పుడు చాలా ఇబ్బంది పడచ్చు. అందుకే ఎప్పుడు కూడా డైరీ స్టార్ట్ చేసినప్పుడు మామూలు మిడిల్ గా స్టార్ట్ చేసుకోవాలి, దాని నుంచి ఎదగాలి తప్ప ఒక్కటిసారి అయ్యర్కి పోకూడదు ఎప్పుడు కూడా. అట్లా చేసుకోవాలి. అట్లా చేసుకుంటే మనం బెటర్. ఇంకోటి ఏంటంటే మనం పునరుత్పత్తి మెయిన్ ఇంపార్టెంట్ డైరీలో ఏంటంటే మన యొక్క దూల మనం ఇంప్రూవ్మెంట్ చేసుకోవాలి. ఇంప్రూవ్మెంట్ చేసుకుంటే మనకు ఆదాయం తప్ప నువ్వు మనం ఈ రోజు పాలు తగ్గినంటే ఒక బర్రెని పట్టుకొచ్చుకోవడం, రేపు మళ్ళీ దాన్ని అమ్మేసుకోవడం, ఇంకో దాన్ని తెచ్చుకోవడం అంటే ఇట్లా చేసుకుంటే లాస్. ఎప్పుడు డెవలప్ కాదు. దూలను ఎప్పుడైతే మనం పునరుత్పత్తి చేసుకుంటూ అప్పుడే మనకు ఆదాయం వస్తుంది. మెయిన్ గా అసలు సీజనల్ గా వచ్చేదంటే మన వర్షాకాలంలో ఎక్కువ రోగాలు రావడానికి ఎక్కువ అవకాశాలు అప్పుడే వర్షాకాలంలో ఎక్కువ. దేనికి అట్లా? దేనికంటే వర్షాలు వెదర్ మనకు సహకరించకపోవడం, అయితే పాలు చేయడం వర్షాకాలమే, రోగాలు రావడం కూడా వర్షాకాలమే. మన సేమ్ ఈక్వల్ మనుషులే. మన మనుషులుగానే వర్షాకాలంలో చూస్తున్నట్లు ఎట్లా అయితాయో ఇది అదే పరిస్థితి అనమాట. అదే ఇప్పుడు వచ్చేసి ఇప్పుడు మెయిన్ వర్షాకాలంలో పొదువాపులు ఎక్కువ వస్తాయి. ఎందుకంటే కింద రొచ్చు ఉంటది పశువులకు, అదే ఉండడం వల్ల పొదువాపులు అసలు మెయిన్ పశువులు వచ్చే సమస్యల్లో పొదువాపు మెయిన్ ఇంపార్టెంట్. ఆ పొదువాపులు ఒకటి కింద రొచ్చు లేకుండా చూసుకోవాలి, నీట్ గా చూసుకోవాలి. అది కూడా చూసుకుంటే పొదువాపు సమస్య ఉండదు. షెడ్ నీట్ గా చూసుకోవాలి, షెడ్ నీట్ పెట్టుకోవాలి. అట్లా పెట్టుకుంటే పొదువాపు సమస్య అనేది రాదు. ఇంకా మామూలుగా వచ్చేసి ఇంకా ఇప్పుడు ఇది ఫీవర్ కామన్. అది ఫీవర్ రావడం అనేది మామూలుగా ఇంకా ఎక్కువ పెద్దగా ఏం పెద్ద బర్రెలలో పెద్ద రోగాలు వచ్చేది సమస్యలు తక్కువ. పెద్ద ఏదో సంథింగ్ ఏదో మెయిన్ ఇంజరీస్ సంథింగ్ సో కానీ మాక్సిమం తక్కువ, చాలా తక్కువ. ఆవులతో పోల్చుకుంటే బర్రెలో తక్కువ. దీనిలో ఎక్కువ శాతం ఒకరు వస్తే అది సర్రా ఒకటి ఎక్కువ అటాక్ అవుతుంది వర్షాకాలంలో. సర్రా అనేది ఎందుకంటే అది వచ్చేసి మన జొరియ ద్వారా వస్తుంది, అది దాని నుంచి సర్రా ఒకటి ఎక్కువ వస్తుంది. దాన్ని కొద్దిగా మనం ఒక రోజు ఫస్ట్ సిక్ అయిందంటే దాన్ని చూసుకోవాలి. ఒక రోజు సిక్ అయితే మామూలు మన ఇది సంథింగ్ సో మనం ఇంజెక్షన్ చేసుకుంటాం, అది అప్పుడు తగ్గదు. దాని నుంచి ఆ సర్రా అనే సింటమ్స్ మాత్రం. దానికి మళ్ళీ సరిగ్గా అట్లా ఒక రోజు తగ్గలేదంటే 2 రోజులు మినిమం మనం సర్రా సింటమ్స్ చూసుకుని దాన్ని ఇంజెక్షన్ చేసుకుంటే తొందర కవర్ అవుతాయి. దాన్ని మనం నెగ్లెక్ట్ చేస్తే మాత్రం అది మనది కాదు. అట్లే అయిందనమాట. అది ఇంతసేపు జ్వరం అనుకుని జ్వరం మీద పోతుందంటే ఆ సర్రా అనేది లోపలనే ఇది అయిపోతుంది. ఎక్కువ అయిన తర్వాత మనం దాన్ని ఏం చేయలేము ఇంకా.
కంట్రోల్ కావడం కూడా కొద్దిగా కష్టంగా ఉంటుంది. అందుకు మెయిన్ వర్షాకాలంలో సర్ర ఎఫెక్ట్ కొద్దిగా ఎక్కువ ఉంటుంది అట్లాగా. ఇప్పుడు మీరు గేదెకు పొదుగు వాపు వచ్చింది అనుకోండి, పొదుగు వాపు వచ్చినప్పుడు మీకు ఏ రకంగా తెలుస్తుంది దీనికి పొదుగు వాపు వచ్చింది? పొదుగు వాపు అనేది 3-4 రకాలుగా వస్తుంది. ఒకటి వచ్చేసి పాలు ఎర్రగా రావడం ఒకటి, పొదుగు మొత్తం వాసిపోవడం ఒకటి, అసలు దాంట్లో ట్రీట్లకి వెళ్ళి పాలే రాకపోవడం ఒకటి, ఇట్లా 3 రకాలు ఉంటది. అట్లా రాకపోయినా కూడా పొదుగు వాపు, అది పొదుగు వాపు సంబంధించింది. అది కూడా అయితే లోపల వచ్చేసి అది మూసుకుపోయింటది ద్వారం, ఆ లోపల మూసుకుపోవడం వల్ల అది కింద సన్న మెత్తగానే ఉంటది కానీ పాలు రావు, అట్లా జరుగుతుంటది. మరి దానికి ఎట్లా ఇంజక్షన్ రూపేణ పైన ఇంజక్షన్స్ రూపేణ కానీ లేకపోతే లోపలికి ట్యూబ్ ఎక్కడం కానీ ఇలాంటివి చేసుకుంటే అది ఆటోమేటిక్ కవర్ అయిపోతుంది. ఇప్పుడు కొంతమంది నిప్పల్స్ కూడా జామ్ అయిపోతాయి అంటారు కదా, గేదెల నిప్పల్స్ పాలు రాకపోవడం, అదే నిప్పల్స్ కూడా జామ్ అవుతాయి. నిప్పల్స్ జామ్ అంటే అదే పొదుగు వాపులనే కూకులు అనేది వస్తాయి, ఆ కూకులు అనే లోపలనే ఇదే ఉంటాయి కాబట్టి అవి జామ్ అయిపోయి పాలు రావు. దాన్ని గట్టిగా ప్రెస్ చేసి పిండేసి చేయాలి మొత్తం ఆటోమేటిక్ గా. అది పిండిన తర్వాత లోపలికి ట్యూబ్ లో ఎక్కిస్తే అవి మొత్తం పగిలిపోతుంది అనమాట. అట్లా దాంట్లో ఇంకోటి మెయిన్ ముఖ్యంగా పొదుగు వాపులా ఒకటి ఏది అంటే మనం పాలు పిండుతుంటేనే అంతవరకు ట్రీట్ మంచిగానే ఉంటది, మనం పిండుతుంటే చేతులనే వాసిపోతుంది. మనం పిండుతుంటేనే పిండుతున్నప్పుడు మామూలుగా ఉంటుంది సన్నం, చేతులనే వాస్తుంది. అది ఒక్కటే చాలా డేంజరస్ అది అసలు. అది వెంబడి గట్టిగా అయిపోతుంది సన్ను కూడా, మామూలు మెత్త కూడా ఉండదు, కంప్లీట్ గట్టిగా అయిపోతుంది. ఇంకా అది నువ్వు అసలు చాలా ఇబ్బంది పెడుతుంది, అది ఒక్కటే ఇబ్బంది పెడుతుంది తప్ప మిగతా అన్ని ఎక్కడ ఇబ్బంది పెట్టవు. పొదుగు వాపులో 3 రకాలు ఉంటాయి. 3 రకాలు ఉంటాయి ఇట్లా. అయితే మీరు ఇప్పుడు ఈ షెడ్ లోనే మొత్తం అన్ని బర్రెలు కట్టేస్తారా? అంటే బ్యాక్ సైడ్ ఇంట్లో కూడా ఇంకో షెడ్ ఉంది, వెనకలో కూడా ఉందా? వెనకలో కూడా ఒకసారి చూపిద్దారండి. దానికి ఎంత అమౌంట్ ఖర్చు చేశారన్న? దానికి ఒక 40,000 దాకా ఖర్చు పెట్టినా. 40,000. ఇది మీ సొంత ల్యాండేనా? సొంత ల్యాండ్. ఎంత ల్యాండ్ లో వేసారు ఈ షెడ్? ఒక 1/4 ఎకరం ఉంటుంది. 1/4 ఎకరం. ఓకే, అంటే ఫ్రంట్ దీని బ్యాక్ లో వేసారా? బ్యాక్ లో వేసిన. ఇక్కడ ఎన్ని కట్టేస్తారు? ఇక్కడ 12 దాకా కట్టేస్తాం. 12 అంటే పాలు ఇచ్చేటివే? పాలు అంటే చూడు అవి ఇక్కడ కట్టేసుకుంటాం, పాలు ఇచ్చేటి అవతల పక్క కట్టేసుకుంటాం, మిగతా ఒకటి మళ్ళీ ముందర కట్టేసుకుంటాం. ఇప్పుడు ఇంకొకటి మీకు గేదెలు కట్టడానికి మీరు సెమన్ చేపిస్తారా ఎట్లా, ఏం దాంట్లో గురించి? ఇప్పుడు ఇది ఎక్కువ శాతం ఏంటంటే గేదెల్లో మూగేదెలు ఎక్కువ ఉంటాయి. ఒకప్పుడు మన చిలక బర్రెలు ఉన్నప్పుడు ఏంటంటే అవి ఆటోమేటిక్ కనిపించేవి, అవి ఆర్లాడని చేయడం ఇలాంటివి చేస్తుండే. ఇప్పుడు ఈ మన ఈ సంకర జాతి గేదెల్లో మూగేదెలు ఎక్కువ ఉంటాయి. దీనికి సెమెన్ అనేది కొద్దిగా మనం కష్టంతో కూడుకున్నది. అందుకు దాన్ని మనం ఎందుకంటే ఎప్పుడు అబ్జర్వ్ చేసుకుంటూ ఉండాలి. ఒక సందర్భంలో మనం ఉండకపోవచ్చు. అదే దీంట్లో మనదే ఒక గేదె ఒక పోతుని పెంచుకున్నాం అనుకో సమస్యలు తక్కువ, అదే చూసుకుంటూ అదే బారుతుంటది. అందుకే నాకు తెలిసి ఆ సెమెన్ మీద ఆధారపడే దానికంటే కూడా ఈ మనం మంచి ముర్రా జాతి గేదె దున్నపోతాం క్రాస్ బ్రీడ్ కాకుండా మంచి ముర్రా జాతి గేదె దున్నపోతం పెంచుకోవడం బెటర్ ఆప్షన్. అది ఇన్ని గేదెలో ముర్రా జాతి దున్నపోతు కంపల్సరీ పెట్టుకోవాలి. పెట్టుకుంటే ఏంటంటే మన పనిలో సంథింగ్ ఇది ఒక్కటే పని మీద కాకుండా మనం వేరే పని మీద ఉండి కూడా దాన్ని ఒకసారి చూసుకోము. ఒకవేళ సరే చూసుకున్న టైం కూడా డాక్టర్ రాకపోవచ్చు. అలాంటివన్నీ సమస్యలతో అది ఇదే కంటే దానిలో మంచి ముర్రా జాతి గేదె దున్నపోతుంది అనుకో మనకు సమస్య అది క్రాస్ అవుతుంది. అది అన్న చాలా మంది ఏమడుగుతుంటారు అంటే కొంతమంది ముర్రా జాతి గేదెల్లో గేదెలు కట్టకపోవడానికి కారణాలు ఏమై ఉంటాయి? గేదెలు చాలా మంది గేదెలు కట్టకుండా చాలా మంది అమ్మేసుకుంటున్నారు. అట్లా దేనికి అయితే ఉంటాయి? అది మనం ఫస్ట్ ఏంటంటే నీరిన తర్వాత దానికి ఫస్ట్ మాగి అనేది మంచి పడిపోవాలి. ఆ మంచి పడిపోకపోవడం వల్లనే అది లోపల వచ్చేసి గర్భాశయం అనేది కొద్దిగా వాపు రావడం కానీ దానికి నువ్వు సరైనటువంటి మెయింటెనెన్స్ చేయకపోవడం, కింది ఫీడింగ్ సరిగా పెట్టకపోవడం వల్ల కూడా అది గర్భస్థితి డెవలప్ కాకపోవడం కానీ ఈ 2 కారణాల చేత అది మనకు క్రాస్ కాదు. అది ఎందుకంటే మనకు పోతు క్రాస్ అయినా అది నిలబడదు, నిలబడదు. గర్భాశయ వాపు వచ్చేది ఇప్పుడు మనుషులకు కూడా గర్భాశయ వాపు ఉంటే ప్రెగ్నెంట్ కాదు అని చెప్పి మనకు డాక్టర్ ఎట్లా చేస్తారు, దీంతో అదే పరిస్థితి ఈక్వల్. అయితే గర్భసించి వాపు వచ్చింది అనిసరి మనం ఫస్ట్ చెక్ చేయించుకోవాలి డాక్టర్ దగ్గర. అది వాపు ఉందా, మంచిగా ఉందా, లేకుంటే డెవలప్ ఉందా లేదా గర్భసించి చిన్న ముదుకుపోవచ్చు కూడా. ఎందుకంటే దానికి సరైన మనం ఫీడింగ్ అది బరే బాగానే ఉంటుంది, ఏనులాగా ఉంటది కానీ అది దానికి సరైన మినరల్స్ అవన్నీ లేకపోవడం వల్ల అది గర్భసించి అనేది దగ్గరకు ముద్దడుకున్నటువంటి ఉంటుంది. దానికి అందుకు ఇప్పుడు మనుషులం బాగున్నాం అనేది పశువు బాగుంది అనేది కాదు, దానికి ఖనిజాలు కూడా దానికి అందుబాటులో ఉండాలి. అవన్నీ మనం సరిగ్గా మెయింటైన్ చేయకపోవడం వల్ల కూడా అవి ఎక్కువ ఇది. అందుకే మనం పశువుని కంపల్సరీ 199% అది మాగి పడిపోయి పోవడానికి మెడిసిన్స్ పెట్టుకోవడం బెటర్. దాన్ని అది ఒకవేళ పడిపోయినా అది ఎగ్జాఫర్ అని కానీ లేకుంటే ఇంకా ఉన్నాయి యూట్యూటోన్ అని కానీ ఇట్లా కొన్ని కంపెనీస్ కొన్ని మందులు ఉన్నాయి. ఆ మందులు పెట్టుకుంటే మాకి శుద్ధంగా ఉంటది. అంటే ఒకప్పుడు మన పూర్వీకులు ఏం చేసేవాళ్ళంటే సద్దలు
బెల్లం అవన్నీ పెట్టేవాళ్ళు. వాస్తవానికి అవన్నీ ఎందుకు పెట్టారు అంటే అవి హీట్ వస్తువులు, బెల్లం కానీ సద్దలు అవన్నీ అని. అవి పెట్టడం వల్ల పాలు పడతాయి అనేది మన వల్ల ఆప్షన్. కానీ దానికంటే కూడా ఆ లోపల ఆ గర్భాశయాన్ని శుద్ధి చేస్తాయని చెప్పేసి సద్దలు అవి వేడి, దాని దగ్గర నుంచి గర్భాశయాన్ని శుద్ధి చేస్తాయి అవి సద్దలు బెల్లం ఇలాంటి పెట్టడం వల్ల. అవి వాళ్ళు అవి పెట్టేవాళ్ళు. కానీ ఇప్పుడు మనం ఎంతమంది పెడుతున్నాం అవి అసలు ఎవరు పెట్టట్లేదు, 90% పెట్టట్లేదు. అట్లా పెట్టినప్పుడు కనీసం మనం ఇప్పుడు మనం ఇప్పుడు మనం మెడిసిన్ అలవాటు అయినాం కాబట్టి కనీసం ఆ మెడిసిన్ అనేది పెట్టుకోవాలి. ఆ మెడిసిన్ పెట్టుకుంటే 100% ఆ గర్భసంచి ప్రాబ్లం తో అవి కట్టకపోవడానికి ఛాన్సెస్ తక్కువ అవుతాయి. మనం అవన్నీ సరే ఈరోజు నీరింది పాలిస్తుంది పోయిందా అయిపోయిందా, తర్వాత తీరవస్తుంటే అది కట్టదు, ఆ రోజు లాస్ట్ గా అమ్మేసుకుంటున్నాం. అలాంటి పరిస్థితికి వచ్చేసినాం మనం. కానీ మనం ఫస్ట్ మనం ఈ జాగ్రత్తలు పాటిస్తే 80% అన్నా కంపల్సరీ రిజల్ట్ ఉంటది. ఒకసారి ఆ గడ్డి మీ పొలాన్ని ఈ ఒట్టి గడ్డి బయట కూడా తీసుకుంటా. బయట అంటే ఎంత కొనుగోలు చేస్తారు మీరు? బయట వచ్చేసి మినిమం 20 acres పైన తీసుకుంటా. 20 acres తీసుకుంటారా? 20 acres. అంటే దీనికి అమౌంట్ ఎంత అవ్వచ్చు గడ్డికి? అంటే ఈరోజు గడ్డి కాస్ట్ తక్కువే ఉంది మాకైతే. లేబర్ కాస్ట్ ఎక్కువ అవుతుంది. ఇప్పుడు ఈ గడ్డి మొత్తం బొడ్డేసుకోవడానికి నాకు ఈ 2 వారాలు మినిమం దీన్ని బొడ్డేసుకోవడానికి కనీసం 30,000 దాకా అయింది. ఇప్పుడు నాకు వచ్చేసి సీజనల్ గా 30,000 దాకా ఖర్చు అవుతుంది. అంటే ఇయర్లీ 2 times బొడ్డు వేసుకుంటా గడ్డి. ఈ సీజన్ లో నాకు 30,000 ఖర్చు అయింది. 30,000 ఖర్చు అయింది. ఇది మీకు అంటే 4 నెలలకు వస్తుంది కదా పంట, అప్పటి వరకు సరిపోతుందా? నాకు ఇంకా ఇప్పుడు ప్రజెంట్ మిగులుతుంది కూడా ఈ గడ్డి మనం వాడేదాన్ని బట్టి. అయితే మనం కాళ్ళ కింద పెట్టుకోవడు, తెలిసే పశువు మేసట్టు పెట్టుకోవాలి, కాళ్ళ కింద పెట్టుకోవడు. మనం తీసుకుపోయి ఆడ పడేసినాం, అది తిన్నదా తినలేదు చూసుకో. అవన్నీ మనం ఎప్పుడైతే ఈ డైరీలా మనం ఎంత పొదుపు వాడిస్తే మనం ఆ లాభదాయకంగా నడుస్తుంది, అంత మంచిగా నడుస్తుంది. మనకు కూడా 10 రూపాయలు మిగులుతాయి. మనం తీసుకుపోయి కాళ్ళ కింద చేసి అయిపోయింది గడ్డి మళ్ళీ తీసుకురావాలంటే ఇప్పుడు ఎంతసేపటికి డైరీ అంటేనే ఓన్ గా కష్టపడాలా. మనం ఓన్ గా 90% కష్టపడితే ఒక 10% మంది మీద ఆధారపడితే మనం చేసుకోగలుగుతాం. ప్రతిదీ కూలీలను పెట్టి చేస్తా అంటే మనం చేసుకోలేము. ఇప్పుడు అదే మేము కష్టపడ్డాం కాబట్టి దీన్ని 30,000 బిడేసుకోగలను. అదే నువ్వు బండ్లు పెట్టేసి లేకుంటే ట్రాక్టర్లు పెట్టేసి తోలుకుంటే ఈ రోజు కనీసం నాకు 57 అయినా రాదు, ఎక్కువ అవుతుంది. అందుకు మనం అంటూ ఉండి చేయించుకుంటే బెటర్. ఈ సూపర్ నేపియర్ గడ్డి ఎంత వేసారని? ఒక 1/2 acre ఉంటది. అయితే నేను మొత్తం మొన్న వర్షాల కోసిన అంతా ఇప్పుడు ఇది కొద్దిగా మిగిలింది, ఇంకా కొద్దిగా పెరుగుతుంది ఇప్పుడు మళ్ళీ. అన్న వచ్చేసి అయితే ఇది సూపర్ నేపియర్ గడ్డి వాడుతుంది గేదెలకి. దీన్ని ఎట్లా మెయింటెనెన్స్ చేస్తారన్న మీరు? సూపర్ నేపియర్ గడ్డి ఉంది కదా, దీన్ని మెయింటెనెన్స్ ఏ రకంగా చేస్తారు? మీకు ఎన్ని రోజుల కోతకు వస్తుంది? ఇది 40 days లో కోతకు వచ్చేస్తుంది. 40 days లో కోతకు. అంటే దీనికి ఏమన్నా మీరు ఈ మొక్కలు ఎక్కడ తెచ్చారు? ఈ మొక్కలు నేను ప్రస్తుతానికి అది వనపర్తిలో తీసుకొచ్చిన. వనపర్తిలో తను పెట్టిండే, వాళ్ళకి వచ్చేసి మన వాటర్ షెడ్ వాళ్ళు ఇచ్చిండ్రి. అవును, వాళ్ళు వాటర్ షెడ్ అయితే వాళ్ళ దగ్గర నేను తీసుకొచ్చుకున్నా. అంటే దీనికి ఏమన్నా అమౌంట్ పే చేశారు? నేను నో అమౌంట్, ఫ్రీ కాస్ట్ తీసుకున్నాను, ఫ్రీ ఆఫ్ కాస్ట్. ఈ గడ్డిని మీరు మిషన్ ద్వారా కట్ చేసేస్తారా? దానికి మిషన్ ద్వారా కట్ చేసింది. మిషన్ మొన్న రీసెంట్ ఫెయిల్ అయింది, కింద పడి మళ్ళీ కొత్త మిషన్ తీసుకుని వెయిట్ చేస్తున్నా. ప్రెజెంట్ ఊకే వేస్తున్నా, మామూలుగా వేస్తున్నా. కొత్త మిషన్లు ఇవి కొత్తవి ఎక్కడ దొరుకుతాయి మీకు ఏమన్నా? నాకైతే నేను ఇంతకుముందు అది మన వెటర్నరీ వాళ్ళ దాంట్లో స్కీమ్ లో తీసుకోండి, కానీ అంత పెద్దగా పెద్ద యూజెస్ అంత లేవు. నాకు తెలిసి బయట తీసుకోవడం బెటర్. అయితే హైదరాబాద్ లో రాణిగంజలు దొరుకుతున్నాయంట. రాణిగంజలు దొరుకుతున్నాయి, అక్కడ తీసుకోవడం మంచిది. ఫ్రెండ్స్, అన్న వాళ్ళ అయితే బర్రెలు వచ్చినాయి, ఇవే బర్రెలు. ఇప్పుడే మేపడానికి వెళ్ళారు, బయట మేసొస్తాయంట. అన్న మీరు ఉదయాన్నే ఎన్ని గంటలకు లేస్తారన్న పనికి? 4 గంటలకు లేస్తా. ఇద్దరు హస్బెండ్ వైఫ్ చేస్తారా? హస్బెండ్ అండ్ వైఫ్. ఈ పాలు విండడం ఈ పని మొత్తం మీకు ఎన్ని గంటల వరకు అయిపోతుంది? 6:20, 6:30 వరకు అయిపోతుంది. 6:20, 6:30 వరకు. ఇందుట్లో ఎన్ని బర్రెలు ఇస్తాయి అన్న పాలు? 12 బర్రెలు ఇస్తాయి. 12 బర్రెల. యాది బొక్క పడ్డదా? సరే, మీకు మంత్లీకి వచ్చేసి ఎంత ఇన్కమ్ వస్తుంది అన్న? 1 lakh అబో. 1 lakh అబో వస్తుంది. మెయింటెనెన్స్ దీనిలో దాన ఖర్చు అన్ని పోను నాకు మినిమం ఈ రెయిన్ సీజన్ అయితే 1 lakh వస్తుంది. ఇంకా మిగతా సీజన్ అయితే 60 to 80 మధ్యన వస్తుంది. 60 to 80 మధ్య. అంటే అన్నిటికి అన్ని పోనా? అన్ని పోను.